ชีวิตครีเอเตอร์โคตรลำบาก ไผที่ว่าอยากเป็นครีเอเตอร์เนาะครับเนาะ เบิ่งคลิปนี้ไว้จะเข้าใจทุกสิ่งทุกอย่างเนาะครับ ว่ามันลำบากส่ำใด ตัดภาพมาที่ตอนกำลังเลิกงานเนาะครับเนาะ บอกได้ว่าแก้วเป็นคนที่ว่ามีงานประจำเฮ็ดเนาะครับ แก้วเฮ็ดงานตั้งแต่ 10 โมงเช้าจนฮอด 5 ทุ่มเนาะครับเนาะ ตอนนี้ก็เป็นเวลา 5 ทุ่ม 10 นาที ตอนนี้แก้วก็ได้มาฮอดห้องแล้วเนาะครับเนาะ เข้ามาฮอดห้องก็เจอบิลค่าห้องแบบนี้ ที่เขาส่งมา มื้อนี้เป็นวันที่ 31 เนาะครับเนาะ บิลค่าห้องก็สิมาแบบปกติเลยครับ หลังจากที่ว่าแก้วมาฮอดห้องเป็นที่เรียบร้อยแล้ว แก้วก็ต้องเตรียมตัวเพื่อสิไปอาบน้ำเนาะครับเนาะ เพราะว่าแก้วยังมีเวียกที่ว่าจะต้องเฮ็ดคลิป ถ่ายคลิป ตัดคอนเทนต์นั่นนี่เนาะครับเนาะ เพราะว่าแก้วเป็นคนที่ว่าใช้เวลาให้เป็นประโยชน์ที่สุดเนาะครับเนาะ เพราะว่าถ้าว่าเฮาบ่เฮ็ดคลิปเวลานี้ บ่ตัดคลิปเวลานี้ เฮาก็จะบ่มีเวลาเฮ็ดเนาะครับ เพราะว่าต้องไปเฮ็ดงานเนาะครับเนาะ ก็คืออยู่บ่อนเฮ็ดงานก็คือเฮ็ดคลิปบ่ได้ ตัดคลิปบ่ได้เนาะครับเนาะ มันก็ยุ่งยากเนาะครับเนาะ สำหรับคลิปนี้ทุกคนบ่จำเป็นต้องโฟกัสผ้าแพรเด้อครับเด้อ เฮ็ดงานมาเมื่อยๆ แน่นอนว่าต้องเฮ็ดคลิปบ่ทันได้เนาะครับเนาะ ต้องไปอาบน้ำก่อน เพราะว่าเมื่อยจากการเฮ็ดงานมาแล้ว อาบน้ำเพื่อให้สมองปลอดโปร่งเนาะครับเนาะ เพื่อให้คลายเมื่อยเนาะครับเนาะ หลังจากที่ว่าอาบน้ำเป็นที่เรียบร้อยแล้วเนาะครับ ผมก็สิมาเช็ดตนเช็ดโต แล้วก็หาเสื้อผ้ามานุ่งเนาะครับเนาะ เพราะว่าผมจะเฮ็ดคลิปเนาะครับเนาะ ตอนนี้ ไผที่ว่าอยากเป็นครีเอเตอร์ อยากเดินทางสายอาชีพนี้เนาะครับเนาะ ต้องทำใจเนาะครับ เพราะว่าทางนี้มันยุ่งยากลำบากเนาะครับเนาะ แล้วก็ปวดสมองเนาะครับ สำหรับคนที่ว่ามีงานประจำเฮ็ดอยู่แล้ว แล้วก็เฮ็ดคลิปไปควบคู่กันนำนี่ บอกเลยว่าโคตรเมื่อยเนาะครับเนาะ หลังจากที่ว่าแก้วอาบน้ำแต่งตนแต่งตัวเป็นที่เรียบร้อยแล้ว แก้วก็สิมาอัดคลิปเนาะครับเนาะ นี่ก็เป็นกระปุกออมสินที่ว่าผมซื้อมาเนาะครับเนาะ จากติ๊กต็อก ผมก็มาถ่ายคลิปให้พี่ๆ น้าๆ ทุกคนเบิ่ง นี่นะครับ ชีวิตครีเอเตอร์เนาะครับเนาะ บ่ว่าสิเป็นของเล็กๆ น้อยๆ ก็ต้องมาเป็นคอนเทนต์เบิด เพราะว่าคอนเทนต์สมัยนี้มันก็หายากเนาะครับเนาะ หลังจากที่ว่าถ่ายคลิปแล้วเนาะครับเนาะ แก้วก็สิมาตัดคลิปที่ว่าเฮ็ดกับข้าวอยู่ร้านเนาะครับเนาะ ก็คือเป็นกับข้าวที่ว่าหลังเลิกงาน ที่ว่าแก้วเคยถ่ายลงช่องตลอดๆ เนาะครับเนาะ ก็สิมาตัดคลิป หลังจากที่ว่าตัดคลิปแล้ว แก้วก็ต้องมาพากย์เสียงเนาะครับเนาะ ซึ่งบอกเลยว่าขั้นตอนนี้สับสนขนาดครับ ไผที่อยากเดินทางสายอาชีพแบบนี้ต้องทำใจ แล้วก็ต้องมีใจมักเนาะครับเนาะ เพราะว่าเฮาเฮ็ดคลิปไปแล้ว บางเทื่อเฮาก็บ่มีคนเบิ่ง บ่มีคนกดไลค์แบบนี้ เฮาก็ท้อเนาะครับเนาะ ถึงว่าเฮาสิท้อ เฮาก็ถอยบ่ได้ เพราะว่าเฮาเลือกทางเส้นนี้แล้วเนาะครับ คอนเทนต์ก็หายาก พอได้คอนเทนต์มาแล้วก็มาตั้งใจเฮ็ดคลิป มาตั้งใจตัดคลิป พอตัดมาแล้วก็บ่มีคนเบิ่งแบบนี้ มันก็รู้สึกแบบท้อเนาะครับเนาะ แต่ว่าแก้วบ่ยอมถอยเนาะครับเนาะ เพราะว่าแก้วมีความฝันอยากเป็นครีเอเตอร์มาแต่โดนแล้วเนาะครับเนาะ อยากเดินทางสายอาชีพนี้ กว่าผมจะตัดงานเสร็จก็คือแฟนผมก็คือนอนป๋าแล้วครับ ในที่สุดแก้วก็ตัดคลิปเป็นที่เสร็จสิ้นแล้วเนาะครับเนาะ ตอนนี้ก็เป็นเวลาตี 1 กว่าๆ แล้วครับ สำหรับปีนี้บอกเลยว่าแก้วใช้ร่างกายแบบคุ้มค่าแฮงขนาดเนาะครับเนาะ แบบหักโหมขนาดครับ นอนดึกตื่นเช้าเนาะครับเนาะ นอนตี 1 ตื่น 6 โมงเช้าเนาะครับเนาะ แบบนี้แก้วนอนมื้อละ 5 ชั่วโมงเท่านั้นเนาะครับเนาะ เพราะว่าชีวิตครีเอเตอร์มันก็แบบนี้นะครับ ตอนนี้แก้วต้องขออนุญาตนอนเนาะครับเนาะ เพราะว่าตอนนี้ก็เป็นเวลาตี 1 กว่าๆ แล้ว ไผที่เป็นครีเอเตอร์คือกัน สำหรับคลิปนี้ขอคนละหนึ่งไลค์เด้อ